আজকে রমজান কিলা কাটলো আমরার? হ্যাঁ, খুব ভালা, খুব ভালা। রমজান করি তো আর দারু পাইরাম না। এখন পর্যন্ত তো চা খাউক্কা, সিগারেট খাউক্কা, বাস খাউক্কা, পান খাউক্কা, কিচ্ছু তাদের চাইল না। সিগারেট তো ডেইলিও খাইতে দেখতাম, অনো বইয়া সিগারেট একটা পরে একটা খাইতে। খুব বেশি খাইতাম। তো এখন কই সিগারেট? এখন তো দোকানর উপরে আছে। এখন এ দিনও, এখন না খাইলে খারাপ লাগে না? না, খারাপ লাগে না। তো ইফতার বাদে খারাপ লাগে। এখন খারাপ লাগে না? এখন খারাপ লাগে না। এখন খারাপ লাগে না। খুব ভালা লাগে। আসসালামু আলাইকুম। দেশে কিংবা প্রবাসে যে যেখান থেকে আমার এই ভিডিও দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ এবং পবিত্র মাহে রমজানের মোবারকবাদ। ভিউয়ার্স, এই মুহূর্তে আমি আছি আপনার আমার সবার পরিচিত বাজার উমরপুর বাজার আছি। ভিউয়ার্স, উমরপুর বাজার ভিডিও আইসে করতাম যে আজকে তো প্রথম রমজান আর প্রথম ইফতার। সো আমাদের এই উমরপুর বাজারে ইফতারে কি কি জিনিস, নিত্য নতুন কি কি জিনিস পাওয়া যায়, এগুলা দেখানি লাগি আজকে আমি আপনার মাঝে হাজির হইছি। সো আমরা এখন সম্পূর্ণ বাজার ঘুরমু এবং কি বাজারো এ টু জেড কোনো কিতা পাওয়া যায় সম্পূর্ণ আমরা দেখমু, আমি দেখমু কি আপনারারে দেখাইমু। সো আশা করি আপনারা সকল আমার লগে থাকবা এবং কি সম্পূর্ণ ভিডিও আপনারা দেখবা। সো আমরা প্রথমে যাইমু গি আমরা সাদো, সাদ থাকি আমরা আস্তে আস্তে সম্পূর্ণ বাজার দেখার চেষ্টা করমু। সো লগে থাকউক্কা, স্টার্ট। ভিউয়ার্স, এই মুহূর্তে আমরা আছি সাদর সামনে। আপনারা দেখা যায় সাদর সামনে অলরেডি ইফতারর নিত্য প্রয়োজনীয় জিনিসগুলা সাজায় রাখা হইছে। আমরা সাদর ভিতরে যাইমু, বারা যেগুলা আছে ওগুলা দেখমু। সো আমরা একে একে সামনে যাই, এবং দেখি আমরা সাদর কিতা রাখছইন ইফতারের লাগি। তো সেই মতো আমরা জিলাপি দেখলাম। জিলাপি কেজি কিলা ভাই? জিলাপি কেজি? একটা হলো 220 টাকা। আর একটা? আবার একটা কেজি কত? একটা কেজি কত? 150 টাকা। আমরা খাজা দেখলাম। পেঁয়াজি কেজি কত? 300 টাকা কেজি। এমনি কত? 10 টাকা, 20 টাকা কত? একটা নি। ওটা কিতা ভাই? ও বললাম। এটা মাংস দিয়ে বানানো। হ্যাঁ। এটা প্রাইস কিলা? 50 টাকা। আর চানা কেজি? 300 টাকা। আর এটা মনে হয় বাকরখানি। বাকরখানি পিস 15 টাকা পিস। প্রিয় ভিউয়ার্স, আমরা সাদ দেখলাম, আমরা এখন যাইমু আর একটু সামনে যাইমু। সামনে গিয়া আমরা বৈশাখী দেখমু, বৈশাখী রেস্টুরেন্ট, আপনার উমরপুরর যে এটা পুরানা একটা রেস্টুরেন্ট, অনেক পুরানা একটা রেস্টুরেন্ট, বৈশাখী রেস্টুরেন্ট। বৈশাখী রেস্টুরেন্ট আমরা দেখমু, বৈশাখী রেস্টুরেন্ট কিতা কিতা পাওয়া যায়। বর্তমানে আপনারা দূর দূরান্ত থেকে আইলে, বাজার, ইফতারি করতে চাইলে কিতা কিতা পাইবা ইফতারি লাগি। সো আমরা এখন যাইরাম বৈশাখী। বৈশাখী দেখলাম যে এখন মানুষর একটু ভিড় আছে লাগবে, এখন একটু মানুষর ভিড় কমে যেহেতু সময় শর্ট আতো। তারপরে দেখলাম যে পাশে আর একটা আছে, এখানে জিলাপি বানানি হয়। সো সবই আমরা দেখাইমু এখন, আমরা এখন দেখলাম বৈশাখী। বৈশাখী দেখলাম যে কাস্টমার একটু আনাগোনা একটু বেশি দেখলাম। জিলাপি বানানি চলের বৈশাখীত। ভিউয়ার্স, এই মুহূর্তে আমরা আছি বৈশাখী। বৈশাখী দেখা যাচ্ছে জিলাপি বানাইরা কারিগর ভাইয়ে। বৈশাখীত কিতা কিতা পাওয়া যায় এখন আমরা দেখমু। আমরা একটু সামনে যাই, গিয়া দেখি যে বৈশাখীত কিতা কিতা পাওয়া যায়। তো বা, মাল কই? অত শর্ট করি বানাই না এখানে। তো পয়লা দিন লইতে, পয়লা দিন মাইনষে যাত্রা লইব। পয়লা দিন তো বেশি বেশি নিব, আর বাইরে বাদে আস্তে আচ্ছা, আস্তে। ফল দিছে, তার আন্দাজ পাইছইন না, আন্দাজ পাইছইন না। আমরা একটু ভিতর দিকে ভাই, একটু। এর বাদে আস্তে আস্তে লইব। আখনি কেজি কত? নিবা কিনা বেশি নাই কিতা? 2 নম্বরই মাছ না, 1 নম্বরই মাছ মাত্র। চানা কেজি কত রে ওরা? 200 টাকা চানা কেজি। আখনি কত করে কেজি? আর আখনি কেজি? এই 200। ওই যে 200। ইয়া বাট করে দিতে না। ভিউয়ার্স, জমে উঠেছে উমর বাজার ইফতারি। আপনারা দেখা যায় বৈশাখীত কাস্টমারর ঝড়। আমাদের আমরা বড় ভাই দীপু। দীপু ভাই, রমজান উপলক্ষে কিছু কউক্কা দর্শকরে। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। পবিত্র মাহে রমজান হচ্ছে মুসলমানের যে সিয়াম সাধনার একটি মাস, কারণ এই মাসে আমরা মানুষ আত্মশুদ্ধি পরিধান করি, এই মাসে আমরা পবিত্রতা অর্জন করি, এই মাসে পবিত্র কুরআন, কুরআনুল মাজিদ কারিম আল্লাহ তাআলার থেকে নাজিল হয়েছে। এই মাসে আল্লাহ তাআলা মানুষকে মাফ করে দেন। এই মাসে পবিত্র 27শে রমজান যেটা আছে, সেটা আমরা পালন করে থাকি। এই মাসে আমরা সর্বোচ্চ উত্তম হয়ে প্রতিহিংসা প্রতিস্থাপন থেকে আমরা বিরত থাকব, একে অন্যের প্রতি সহযোগিতা। সিয়াম সাধনা মানে একে অন্যকেই সাহায্য সহযোগিতা করা। এই প্রত্যাশা ব্যক্ত করে সবার প্রতি উদাত্ত আহ্বান জানাবো, আমাদের আশপাশে যারা অসহায় দরিদ্র মানুষ আছে তাদের প্রতি একটি সুনির্দিষ্ট সুনজর দেওয়ার জন্য। এই প্রত্যাশা রেখে আমি আমার সংক্ষিপ্ত বক্তব্য শেষ করছি। আসসালামু আলাইকুম রহমতুল্লাহ। সবাই ভালো থাকবেন। সো ভিউয়ার্স, বৈশাখীর সামনে যে একটা রেস্টুরেন্ট, আমরা এখনো বৈশাখীর সামনে রেস্টুরেন্টটা দেখমু। আমরা দেখলাম যে এখানো মালগুলা সাজানি হয়, যেহেতু আজকে প্রথম রমজান, এখানো মাল শর্ট দিছে, কারণ এখনো আন্দাজ মিলের না। তারপর আমরা এখন আছি, দেখলাম যে এখানো আমরা অনেক সুন্দর সাজায় রাখছে, লগে চানাও আছে। জিলাপি কেজি কিলা? জিলাপি কেজি কিলা? 200 টাকা। বেশ, আমরা আরো দাম দর জানমু, তা পিস সম্পর্কে জানমু, পিস কত করি। এগুলা পিস কত করি বা? 10 টাকা পিস। চানা কেজি আপনি কেন? 150 টাকা। এই হচ্ছে আমরার উমরপুর বাজার। এই যত সময় তত বাজার জমে উঠে। কাস্টমারও ভিড় দেখরা, তো প্রতিটি দোকানে যেখানো ইফতারির আয়োজন করা অইছে, রকমারি ইফতারি, ভালা রে ভাই, যেখানো ইফতারির সাজানো যে সেই জায়গায় এখন আপনার প্রচুর ইয়ে দেখরা, কাস্টমার দেখরা। তো আমরা আরও সামনে যাই, যেহেতু এখন ইফতার সেহরি টাইমও আপনার কলা লাগে, দেখলাম যে কলা লইয়া আইছইন, ভাইয়াইন্তে লইয়া বইছইন। জিলাপি শর্ট নি বাজারও? প্রিয় ভিউয়ার্স, বাজারও, আমরা বাজারও জিলাপির শর্ট, প্রথম রমজানে জিলাপির শর্ট, যার কারণে জিলাপির দাম বাড়ি গেছে। আমরা দেখলাম যে কলা দেখলাম, দেখো অনেক কলা। ইফতারের সময় আসলে ফল ফ্রুট খাওয়া খুবই জরুরি, সারাদিনর ক্লান্তি দূর হয়। দেখরাম যে ফল ফ্রুট দেখরাম, কুমড়ো ভাজা, কলা দেখরাম, আনারস দেখরাম, আঙ্গুর, আপেল সবগুলা দেখরাম, এমনকি কলা স্টকও দেখরাম। মামু, তরমুজ কিলা বেচরা গোটা? মামু, তরমুজ কিলা বেচরা, কেজি না গোটা? গোটা কত করি? 150 টাকা, 200 টাকা। 100 টাকাও আছে। ছোট, বড়, মাঝারি, তিনটার তিন দাম। দেখরা তরমুজ, কলা দেখরাম। কলার আলি কিলা মামা? হ্যাঁ? কলার আলি? কলার আলি 25 টাকা। তোমার কাছে কিলা বা কলার আলি? 30 টাকা আলি? ঠিক আছে। কেমন চলের তে কলা আজকে? ও ভাই 40, ও ভাই 30। কুনবা 40? ও ভাই 40, ও ভাই 30। ইবা 40 কেনে? ইবা 40 টাকা, বড় কলা বান্ডা। বড় কলা বান্ডা। আর ইবা ছোট? ইবা চিকন। চিকন। সাইজ ছোট। আচ্ছা, আচ্ছা, আচ্ছা। আমার পয়সাও কম। তোমার সাইজও তো ছোট তে। পয়সা কম। তো তোমার সাইজ ছোট, তোমার দাম কত? আমার দাম ইটা দি আমার নাই। তো ভিউয়ার্স, আমরা আর এখন যাইমু, আর দেখমু আমরা, কলাও দেখমু, কলার দাম দেখমু। আসসালামু আলাইকুম, ভালা আছইন নি? আপনার কাছে অনেক সুন্দর সুন্দর কলা দেখলাম। সুন্দর দাম, সুন্দর, বেশি দাম তো। দাম কিলা কলার? এটা ওই যেগুলা ফাকনা দেখলাম, এগুলা আলি কে কত? এটা 40 টাকা আলি, 35 টাকা পর্যন্ত বেচা যায়। 40 টাকা আলি, 35 টাকা বেচরা? বেচা যায়, এর নিচে বেচা যায়। কেনে? দাম বেশি। আর ওগুলা, ওগুলা একটু ফাকনা? এগুলা ও সমান, দাম সমান, তার 19-20 সামান্য কম আছে। আচ্ছা, আচ্ছা। মনে করবা যে সরি, একটা সরি 500 টাকা বিকছে আগে, হ্যাঁ। এটা এখন বিকের 900 টাকা, হ্যাঁ। 1000 টাকা। হ্যাঁ। তখন কউক্কা চাই, আলির গিয়া তো দাম বাড়বো না। বাড়বো। ওটা তো বেচতে খুব কষ্ট লাগে আমরা। তে আজকে তো প্রথম রমজান। আজকে প্রথম রমজান। গতকালকে গেছে সেহরি। হ্যাঁ। তে কলা কেমন গেছে? এই খুব বেশি চলছে। চলে? খুব বেশি চলছে। রাইত 1টা পর্যন্ত বিকছে, এরপরে তো আমরা মানে ও মাগরিব বাদে আর কাস্টমার দিতাম পারছি না। আচ্ছা, আচ্ছা, কালকে? কালকে, গতকালকে। আচ্ছা, আচ্ছা। ওই এক দোকানও কিছু রয়েছে, রাইত 1টা পর্যন্ত বিকছে। গোলা বাজার রাইত 1টা পর্যন্ত বিক্রি হইতে পারে। আপনার স্টকও নাই নি এখন আর? না, স্টকও নাই। আর আনুকা, এখন তো রইছে শুরু। হ্যাঁ, আজকে আনছি, তো এক গাড়ি আনছি আজকে। আচ্ছা। সিলেট থেকে। ঠিক আছে, ভালা থাকউক্কা। যে আজকে রমজান কিলা কাটলো আমরার? হ্যাঁ, খুব ভালা, খুব ভালা। রমজান করি তো আর দারু পাইরাম না। এখন পর্যন্ত তো চা খাউক্কা, সিগারেট খাউক্কা, বাস খাউক্কা, পান খাউক্কা, কিচ্ছু তাদের চাইলো না। সিগারেট তো ডেইলি খাইতে দেখতাম, অনু বইয়া সিগারেট একটা পরে একটা খাইতে। খুব বেশি খাইতাম। তো এখন কই সিগারেট? এখন তো দোকানের উপর আছে। এখন দিনও, এখন না খাইলে খারাপ লাগে না? না, খারাপ লাগে না। তো ইফতার বাদে খারাপ লাগে। এখন খারাপ লাগে না? এখন খারাপ লাগে না। আচ্ছা। এখন খারাপ লাগে না। আচ্ছা। খুব ভালা লাগে। ওকে, ওকে। আচ্ছা, দাদা, দোয়া করি। সো ভিউয়ার্স, আমরা আর একটু সামনে যাই, যেহেতু কইছিলাম আমি সম্পূর্ণ বাজার দেখাইমু ঘুরিয়া। সো আমি এই সম্পূর্ণ বাজার দেখানির উদ্দেশ্যে আমরা আর একটু আছি মাদ্রাসার পাশে আর নতুন দোকান, তো আমরা অনো যাইমু। তো অনো গিয়া দেখমু যে আমার ছোট্ট ভাইয়ে কিতা লইয়া বইছইন বা কিতা বিক্রি কররা রমজানর। আর একটা দেখলাম আমরা টঙ্কি দোকান দেখলাম, যে টঙ্কি দোকানো কিতা কিতা আছে আমরা দেখিলাই এক নজর গিয়া, বা কিতা কিতা পাওয়া যায়। ভালা আছো? রমজান কিলা কাটের ভাই? কিলা গেল? খুব ভালা ভাই, এই তো প্রথম রমজান, খুব ভালা গেছে। তা চাচা, ভালা আছইন নি? জি, ভালা। আলহামদুলিল্লাহ। কেমন চলে আপনার ব্যবসা বাণিজ্য? চলের মোটামুটি আল্লাহ। আপনাকে দেখরাম বাক্কা চাইরটা আইটেম মতন। ইগুর নাম কিতা চাচা? জি? ইটা কিতা? সবজির বড়া। সবজি বড়া। আর ইটা কিতা চাচা? শাকর বড়া। হে, শাকর বড়া। ইটা অইলো গিয়া পিয়াজি। ইটা অইলো আলুর চপ। আলুর চপ। এখন আমি আপনার কাছে দাম জানমু যে সবজি বড়া, আপনে কাজ করুক্কা, আমার লগে মাতুক্কা, সমস্যা নাই। সবজি বড়া কত করি পিস? 5 টেকা করি। 5 টেকা পিস। আর শাক যে একটা? 10 টেকা। 10 টেকা পিস। দাম তো বেশি বানাই দে। হ্যাঁ? আচ্ছা, আচ্ছা। আর পিয়াজির পিস? পিয়াজিটা পাঁচটা 10 টেকা। পাঁচটা 10 টেকা। আর আলু বড়া? 5 টেকা। 5 টেকা। ঠিক আছে। এখন বানাইরা? কেমন চলের তে আপনার? চলে, চলে মোটামুটি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ চলে। ভালা চলে। ঠিক আছে, স্যার, নাম কিতা স্যার? আমার নাম আখলুস আলী। আখলুস আলী। ঠিক আছে, তে করুক্কা ব্যবসা। সো ভিউয়ার্স, আমরা দেখলাম চাচা গেছে অনেক জিনিস, চাচা কইলা যে দাম দর সব তো আমরা জানলাম। আসলে দেখউক্কা, ইফতারর সময় গেছে, ইফতারর সময় বেশি নাই। আপনারা দেখা যায় বাজারো প্রচুর মানুষ, সকলে কিন্তু আইছইন ইফতারি কিনার লাগি বাজার থাকি। বাজারো ইফতারি খাইতে কিন্তু আলাদা একটা স্বাদ, আলাদা একটা টান। সকলেও কইন যে ইফতারিটা বাজারো, বাজার থাকি আমরা ইফতারি লই আই, অনেকে কইয়া রাখইন, যার কারণে তারা কিন্তু আইন বাজার থাকি ইফতারি করার। আমরা দেখলাম আমার সামনে আরো একটা বিসমিল্লাহির রহমানির রহিম, মাহিয়া and Faizul varieties store দেখরা লেখা। এখানে কিন্তু ইফতারির বিভিন্ন সাজানো অইছে ইফতারির লাগি। আমরা যাইমু ওখানো গিয়া আমরা দেখমু, কারণ ইফতার সম্পর্কে জানমু এখানো কিতা কিতা আছে না আছে। আমরা এখন যাইরাম। ভিউয়ার্স, আমরা দেখরাম চানা দেখরাম। চানা কেজি কিলা ভাই? কিলা বেচা চানা কেজি? হ্যাঁ? 95 কেজি। আচ্ছা, আচ্ছা, আচ্ছা। পিয়াজি পিস কিলা বেচরা? 2 টেকা পিস। অকটা কিতা? আলু চপ। ইটা 5 টেকা। ইটা অইলো, ইটাও আলু বড়া। না কিতা? 5 টেকা। আচ্ছা, আচ্ছা। ঠিক আছে। সো ভিউয়ার্স, আমি দেখাইলাম আপনারে প্রথম রমজানে প্রথম ভিডিও আমার উমরপুর বাজার লইয়া। সো পরবর্তী ভিডিও অন্য বাজার লইয়া আইব, অন্য একটা বাজার লইয়া আইমু আমি। তো যেহেতু ইফতারর সময় অই যার, আমি গিয়া ইফতার করতাম। সো দেশে এবং প্রবাসে যারা আছইন, যারা বাজার দেখছইন, যদি আপনারা এলাকার অইয়া থাকইন, আপনার কাছে ভালা অইয়া থাকে, তো অবশ্যই কমেন্ট করি আপনার মতামত জানাইবা। বাজারটা কিলা লাগছে বা ইফতারি সামগ্রী কিলা লাগছে, হয়তো আমি সুন্দর করে উপস্থাপন করতাম পারছি না, কারণ তাড়াহুড়া একটু বেশি আছলো, কারণ আজকে প্রথম রমজান হিসাবে বাজারো যেগুলা মাল তারা স্টক করছিলা, যেগুলা ইফতারির লাগি বানাইছিলা, সবগুলা কিন্তু আসর নামাজ পড়িয়া আইয়া ভিডিও করার আগেও, আসর নামাজের আগে হচ্ছে বিশেষ। আমি চাইছিলাম যে আসর নামাজ পড়িয়া আমি ভিডিও করি, কিন্তু নামাজ পড়িয়া আইয়া দেখি যে না, সবই শেষ। যেগুলা তারা বৈশাখী কউক্কা আর স্বাদ কউক্কা, সবগুলাই আসলে কাস্টমার লইয়া গেছইন গি, যার কারণে আমি আর ইলা পাইছি না স্টক মাল। সো ভালা থাকউক্কা, আমরা উমরপুর বাজার থাকি বিদায় নেই গি আমরা। পরবর্তী ভিডিও দেখার অপেক্ষায় থাকউক্কা। সবাইকে আরও রমজানের শুভেচ্ছা। আসসালামু আলাইকুম।